쭉 가면 지금 바닷가가 나오시오 자 여기 바닷가 이제 말리고 바닷가가 어디가? 어 있지 여기 사람들이 많이 왔나 봐 많이 왔어 저기 봐봐 오늘 가는 곳은 여기 드디어 말리고 스페이스가 왔어 여기는 이제 들어가는 입구 사람들이 아직 많이 있네 이쪽으로 가보자 우리 애들 여기다가 파킹한 거 같은 기억이 나 우리 애들을 어렸을 때 와가지고 이런데도 있었네 그랬었지 와 예전에는 진짜 아는 사람 없어가지고 사람들 진짜 없었는데 되게 많네 되게 많네요 여기가 애들이 이렇게 와가지고 이런 것도 보고 또 저쪽에 가면 또 저쪽에 가면 파수욕도 있어가지고 가서 봐도 되고 물놀이도 좋고 산책 코스도 좋고 이렇게 말리고 해안은 예쁜 바다를 볼 수 있는 곳이지 이렇게 이렇게 일부러 생태계를 놔두는 상황인 것 같아 아우 바다 아우 바다 아우 시원하다 말리부에는 서핑을 즐기는 사람들이 많아서 저기 멀리 많이 있네 보이나 없어졌네 아우 바다 물도 깨끗하고 아우 바다만 시원하다 파도 소리도 좋고 아우 정말 이 바다를 보면서도 하느님을 생각했었는데 너무 신기하고 예쁘고 어떻게 이렇게 물이 있지 어떻게 바다를 만드셨지 어떻게 바다 만드셨지 이런 생각들은 하지 이런 생각들은 하지 아우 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 이렇게 사람들이 있어요 오 여긴 또 재밌게 되어있네. 찾아봐. 아 물이. 여기 찾았어. 고양이는 찾을 수가 없고. 말리부 해안에는 교황사람이 안 오는 거야? 아무도 없구나. 여긴 진짜 애들이 너무 좋아하겠는걸? 이거 봐봐. 이렇게 얕게 되어있어서 애들이 이렇게 서핑 연습을 해. 너무 괜찮네. 이거 물새도 괜찮고. 조그만한 애들 데리고 와서 놀아도 너무 재밌겠다. 이런 물결을 보니까 얼마나 오랜 시간 걸렸을까? 너무 예쁘다. 어떡해. 하나님 너무 예뻐요. 이렇게 너무 예쁜 곳에 보면 눈물이 날 때가 있는 것 같아. 어떻게 이렇게 예쁘게 만드셨어요? 여기 좀 봐봐. 돌이 너무 신기하지? 이끼도 만들었어. 어, 물속에 세다. 와. 똥글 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 똥글. 너무 귀엽게 생겼다. 그치? 어머 어머. 이게 바닷가에 있는 돌이야. 와. 너무 신기하네. 이렇게 큰 바위였을까? 근데 이렇게 깎였을까? 그럴까? 와. 얘네 봐라. 이게 뭔가? 했더니. 이거봐. 띡. 보니까 이렇게 됐어. 어머 어머 어머. 어, 신기해. 이거 다 그럼. 이게 뭐야? 이거 다 그런거야? 와. 정말 많은데? 다 움직여. 다 움직여. 와. 조금 조금 움직여. 와. 신기해. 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 애들 여기 오면. 어, 재밌어 나겠네. 와. 예뻐. 너무 예뻐. 아. 아. 여기도. 예전에 우리가. 아. 찾아놨었던 곳. 보니타처럼. 말리부가 그렇게 좋다는데. 어떻게 가는거지? 하고서는. 여기 가볼까? 해갖고 왔는데. 그때. 왔었던 기억이 있지. 이게 워터스라이드가. 따로 있는게 아니야. 그렇지 않아? 완전히. 자연적으로. 애들 너무 재밌어야겠다. 여기 엄마들 와서. 애기들이랑. 즐기면 좋아야겠네. 엄마들이 조금. 힘이 좀 있으셔야 되는데. 그래야 이런데도. 애기들 데리고 오지. 얼마나 좋아. 얼마나 좋아. 무서워가지고. 속하네. 아휴. 그런데 정말 애기들 데리고 오면 정말 좋은데. 하빈이랑 여기 와야 되겠네. 하빈이랑 올 데가 엄청 많네. 이렇게 말리부에는. 내 차랑 이 차랑. 좋은. 집이 지나고. 사이사이에. 멋진 바다가 살짝살짝 보여. 예쁘더라구. 여기 사는 사람들은. 매일 바다를 보니까 좋을까? 집들도 예쁘게 해달더라구. 바다가 또 보여. 이렇게. 아 예쁘다 바다. 또 놀러 올게. 아우 네. att. 아우 네. 너무 멋있다. 아우 멋있다. 아우 멋있다. 아우. 하도도 보인다. Stacy야. 아우梅야. 아우. 아우. 아우뚜. 아우. 바다가 하얀색이야 내려서 보고싶다 바다가 하얀색이야 열어볼까? 너무 예쁘고 하얀색이 빠져요 와우 바다가 안에 있는 거 보다 나가는 거 우유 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 감사합니다.